ކާބޯތަކެތި މި ގެންގުޅުއްވާ ފަރާތްތަކަށް ހާއްސަކޮށްގެން ދޭން ބޭނުންވާ މުހިންމު މައުލޫމާތުތަކެއް ދެއްވުމަށްޓަކައި އަޅުމެންނަށް ހާއްސަ ދެ ބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި ސްޓޫޑިއޯގެ ގޮތުން. އަޅުމެންނާ ބައިވެރިވެލައްވަނީ މުހައްމަދު ރަޒީން، ޑެޕިއުޓީ މެނޭޖަރ މާކެޓިން އެންޑް އެޑްވަޓައިޒިން އަދި މުޖީބާ މުހައްމަދު، ޑެޕިއުޓީ މެނޭޖަރ ލީގަލް ސަރވިސަސް. ދެ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު. އަޅުގަނޑުވެސް ރަނގަޅު. ދެން ކާބޯތަކެތީގެ ވާހަކަ ވީމަ ތަންކޮޅެއް އަރާމުކޮށް އަޅުމެން މި އިންޓަވިއު ކުރިއަށް ގެންދަން މިއުޅެނީ އިނގޭތޯ. ދެން ބަނޑުހައިކަން ވެސް ކޮންމެސް ވަރަކަށް ތަހައްމަލް ކުރަމުން މިދަނީ. އެހެން ޝާޑު؟ ހެނދުނުގެ ވަގުތެއް ވީމަ. ހެނދުނުގެ ވަގުތު ވީމަ. ދެން ސީފުޑަކީ އަޅުގަނޑު ކާ އެއްޗެއް ނޫން. އެހެންމަ ހިތްހަމަޖެހުމެއް ނުލިބުނު ދެންމެ. ކޮންމެއަކަސް ކާބޯތަކެތީގެ ވިޔަފާރިތައް ކުރާ ފަރާތްތައް ވަރަށް ގިނަވެއްޖެ. ވަރަށް ބޭސިކް ސުވާލަކުން ފަށާނީ އިނގޭތޯ. އެ ފަރާތްތަކުން ވެސް މީރާގަ ރަޖިސްޓްރީ ކުރަން ޖެހޭތޯ؟ ކިހިނެއްތޯ؟ އާދެ، ގާނޫނު ނަމްބަރު 18/2014، އެ ވިޔަފާރި ރަޖިސްޓްރީ ކުރުމުގެ ގާނޫނު. އެ ގާނޫނުގެ ދަށުން ހަމަ ރަޖިސްޓްރީ ކުރަން ޖެހޭ ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ މީރާގަ އިންކަމް ޓެކްސްއަށް ރަޖިސްޓްރީ ކުރަން ޖެހޭނެ. ދެން މީގެ އިތުރުން ހަމަ އެހެން ފަރާތްތަކަށް ބަލާއިރު، މަހެއްގެ މައްޗަށް އާމްދަނީގެ ގޮތުގަ 40,000ަށްވުރެ އިތުރަށް ލިބޭ ކަމުގަ ވާނަމަ ހަމަ އެ ފަރާތްތަކުން ވެސް މީރާގަ އިންކަމް ޓެކްސްއަށް ރަޖިސްޓްރީ ކުރަން ޖެހޭނެ. އެހެންވީމަ، އަނެއް އަޅުން މިހާރު އާއްމުގޮތެއްގަ ވިޔަފާރިއެއް ރަޖިސްޓްރީ ކުރާއިރުގަ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓްގަ ބައި ޑީފޯލްޓް އެބައިނދޭ ދެއްތޯ ޖީއެސްޓީ ރަޖިސްޓަރ އެބަވޭ. އެހެންނަމަވެސް ކާބޯތަކެތި މި ގެންގުޅޭ ފަރާތްތަކުން އަދި އެބަހުރި އެހެން ހުއްދަތަކަކާ އެހެނިހެން ކަންކަން ކުރަން ޖެހޭ ދެއްތޯ. އެހެންވީމަ ވަކި ފޯމެއް ހުށަހަޅަން ޖެހޭނެތޯ ކާބޯތަކެތީގެ ހިދުމަތްދޭ ފަރާތްތަކުން ޖީއެސްޓީ ރަޖިސްޓަރ ކުރުމަށްޓަކައި؟ ވިޔަފާރި ރަޖިސްޓްރީ، މިހާރު އިންކަމް ޓެކްސް ގާނޫނު އައުމާއެކު އޯލްރެޑީ ރަޖިސްޓަރޑް ފަރާތްތައް ހަމަ މީރާގަ ރަޖިސްޓްރީ ކޮށްފަ ހުންނާނެ. ދެން ޖީއެސްޓީ ރަޖިސްޓްރީ ކުރަން ޖެހޭނެ ވަކި ޝަރުތުތަކެއް ފުރިހަމަވާ ކަމަށް ވާނަމަ، އެގޮތުން ހަމަ ފާއިތުވި 12 މަސް ދުވަހުގެ ތެރޭގަ އާމްދަނީ ގޮތުގަ 1 މިލިއަން ރުފިޔާވުރެ އިތުރަށް ލިބިފަވާ ކަމުގަ ވާނަމަ، ޖެހޭނެ މީރާގަ އިންކަމް ޓެކްސް ޖީއެސްޓީ ރަޖިސްޓާވާން. ހަމަ އެގޮތަށް ކުރިއަށް އޮތް 12 މަސް ދުވަހުގެ ތެރޭގަ ވިއްކާ މުދާ ނުވަތަ ފޯރުކޮށްދޭ ހިދުމަތުގެ އަގު ހަމަ 1 މިލިއަން ރުފިޔާވުރެ އިތުރުވާ ކަމަށް ވާނަމަ، އެ ހާލަތުގަ ވެސް ހަމަ ޖީއެސްޓީ ރަޖިސްޓްރީ ވާން ޖެހޭނެ. ޖީއެސްޓީއަށް ހަމަ ރަޖިސްޓްރީ ވާން ޖެހޭނީ ޖީއެސްޓީ ރަޖިސްޓްރޭޝަން ފޯމް ހަމަ ހުށަހަޅައިގެން. ހުށަހަޅައިގެން. އެހެންވީމަ މުޅިން ދޭއްޗެއް މިއަންނަ އިންކަމް ޓެކްސްއާ ޖީއެސްޓީއާ. އެހެން ހަމަ ރަޖިސްޓަރ ކުރާއިރުގަ އިންކަމް ޓެކްސް މި އިންނަނީ ރަޖިސްޓަރ ވެފަ. އެހެންނަމަވެސް ޖީއެސްޓީއަށް މި ޖެހެނީ ވަކި ހާއްސަ ހާލަތްތަކެއް ފުރިހަމަ ވީމަ އެއަށް މި ދެވެނީ. ދެއްތޯ؟ އަދި އެ ފާހަގަކުރެއްވި ކަންތައް އިތުރަށް ވެސް އަދި ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރުން ލާޒިމްވާ ބައެއް ހާލަތްތައް އެބަ މެދުވެރިވޭ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ މިސާލަކަށް ދިވެހިރާއްޖެއަށް މުދަލެއް އިމްޕޯޓް ކުރާ ފަރާތެއް ކަމަށް ވާނަމަ އެ ފަރާތެއް ޖެހޭނެ ޖީއެސްޓީއަށް ރަޖިސްޓްރީވާން. އަދި އޭގެ އިތުރުން ޓުއަރިޒަމް ދާއިރާއާ ގުޅުންހުރި ހިދުމަތެއް ފޯރުކޮށްދޭ ނޫނީ ޓުއަރިޒަމްގެ ހިދުމަތެއް ފޯރުކޮށްދޭ ކަމަށް ވާނަމަ ވެސް ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރުން ލާޒިމް ވާނެ އިނގޭތޯ. ދެން ހަމަ އެ ފާހަގަކުރި ޝަރުތުތައް ހަމަ ފުރިހަމަ ވާތާ 30 ދުވަހުގެ ތެރޭގަ އެ ފަރާތަކުން ހަމަ މީރާގަ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރަން ޖެހޭނެ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކާބޯތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކުން ވަރަށް ގިނަ އަދަދެއްގެ ހިސާބު ކިތާބު ބަލަހައްޓަން ޖެހޭނެ ޑެއިލީ ބޭސިސް. އެހެންނޫންތޯ؟ ކިހިނެއްތޯ، ކޮބާތޯ އެންމެ ރަނގަޅު ގޮތަކީ، އުސޫލުތަކަކީ މި ލިޔެކިޔުންތައް ބަލަހައްޓަން ޖެހޭ ގޮތުގެ؟ އަޅުގަނޑު ހިތުން މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ދިމާވާ އެ ތަންކޮޅެއް އަހައްމިޔަތުކަން ނުދެވޭ ދާއިރާ ނޫނީ އަނެއް ހިސާބެއް މި ހިސާބު ކިތާބު ބެލެހެއްޓުމަކީ. ގިނަ ފަހަރަށް ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށްލެވޭ ނޫނީ ދަތިފުޅުވާ ކަމަކަށް ވަނީ އެބޭފުޅުންނަށް ހިސާބު ކިތާބު ބެލެހެއްޓުން. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގެ ވިޔަފާރިއެއް ކުރާ ކަމަށް ވާނަމަ، ގާނޫނު އެބަ ލާޒިމް ކުރޭ 5 އަހަރު ދުވަހެއްގެ މުއްދަތަށް ހިސާބު ކިތާބު ބަލަހައްޓަން. އެހެންވީމަ އެ ކޮންމެ އަޅުގަނޑުމެން ނުބުނަން މި ސިސްޓަމެއް ބަހައްޓައިގެން މިގޮތަށް ހިސާބު ކިތާބު ބަލަހައްޓާށެކޭ. ހަމަ އެންމެ ރަނގަޅު ހަމަ މެނުއަލްކޮށް ވިޔަސް ހަމަ ފޮތެއްގަ ނޯޓްކޮށްގެން ވިޔަސް ހިސާބު ބެލެހެއްޓުން ވެގެން މުހިންމު ކަމަކީ. ދެން ހިސާބު ކިތާބޭ އަޅުގަނޑުމެން މި ބުނަނީ މި ވިޔަފާރީގެ އާމްދަނީއާ އެ ވިޔަފާރިއަށް އެދާ ހަރަދުތައް. ވަރަށް ބޭސިކަލީ މި ދެ ކަންތައް މި ބަލަހައްޓަން. ޖެނެރަލްކޮށް ބުނެފިޔާ ކޮންމެ ބަޔަކުވެސް ކަމެއް ކުރާ ކަމުގަ ވަނީ ވިޔާމު ކުރަން ޖެހޭ ކަމެއް ދެއްތޯ. ހަރަދު ތިމަންނަ ކުރެވެނީ ކިހާތޯ، މީގެ މި ލިބެނީ ކިހާތޯ. އެހެން ނޫނިއްޔާމު ވިޔަފާރި ކުރާނެ ކަމެއް ނެތް، ބަންދު ކުރަން ވީތަ އެހެން ދެއްތޯ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ވިޔަފާރި އަޅުމެން މިހެން ކުރާއިރުގަ އާނީ ހަމަ ކޮންމެ ތަނަކުން ވެސް ވަކި ހާއްސަ އިސްކަމެއް ދޭންޖެހޭ ލިޔެކިޔުންތަކެއް އެބަހުރޭ ބަލަހައްޓަންޖެހޭ. ހާއްސަ ގޮތެއްގަ މީރާޔާ ގުޅުންހުރި ލިޔެކިޔުންތަކެއް އެބަހުރޭ ދެއްތޯ. ބައެއް ކަހަލަގެ ޑޭޓާތަކަކީ އެގޮތަކަށް ބަލަހައްޓަންޖެހޭ. ކޮންކޮން ލިޔެކިޔުންތަކެއްތޯ ހާއްސަ ގޮތެއްގަ ކާބޯތަކެތީގެ ވިޔަފާރިއަކުން ބަލަހައްޓަންޖެހޭ ލިޔެކިޔުންތައް ތެރޭ މި ހިމެނެނީ؟ ކާބޯތަކެތީގެ ހިދުމަތް ފޯރުކޮށްދޭއިރު އާއްމުކޮށް ހަމަ ވަރަށް ގިނަ ތަކެތި ހަލާކުވެގެން ދާނެ ކާއެއްޗެހީގެ ހިދުމަތް ފޯރުކޮށްދޭއިރު. އެހެންމަ އެ ފަރާތަކުން އެންމެ އިސްކަމެއް ދީގެން އެބަ ޖެހޭ ހަލާކުވާ ތަކެތީގެ ތަފްސީލްތައް ބަލަހައްޓަން. މީގެ އިތުރުން ހަމަ ވަރަށް ގިނަ ތަކެތި ގަންނަން ވެސް ގަންނާނެ މި ހިދުމަތް ފޯރުކޮށްދޭ ކަމުގަ ވާނަމަ. އެހެންމަ ގަންނަ ތަކެތީގެ ބިލްތައް ވެސް ބަލަހައްޓަން އެބަ ޖެހޭ. ދެން މި ހިދުމަތް ފޯރުކޮށްދޭ ތަނުގަ ހަމަ ބިލް ނުވަތަ ޓެކްސް އިންވޮއިސް ހަމަ ދޫކުރެވެން ހުންނަން ޖެހޭނެ. މީގެ އިތުރުން ހަމަ އެ ފަރާތަކުން މި އެ ފަރާތަކަށް މި ލިބޭ ޖުމްލަ އާމްދަނީގެ ތަފްސީލުތައް ހަމަ ރަޒީން ވެސް އެ ފާހަގަ ކުރި ގޮތަށް ހަމަ ވިކުރާގަ ހިމެނޭ ގޮތަށް މި ތަފްސީލުތައް ބަލަހައްޓަން ޖެހޭނެ. ދެން ހަމަ މީގެ އިތުރުން އެތަނެއްގަ މި ވަޒީފާ އަދާކުރާ މުވައްޒަފުންގެ މުސާރަ، ބައެއް ހާލަތްތައް އަޅުމެންނަށް އެބަ ފެނޭ ކޭޝްކޮށް މުސާރަ ދޭ ހާލަތްތައް. އެހެންމަ ކޭޝްކޮށް މުސާރަ ދޭ ކަމުގަ ވާނަމަ، ހަމަ އެ މުވައްޒަފުންގެ ސޮއިކޮށް މުސާރަ ސްލިޕްތައް ތައްޔާރު ކުރަން އެބަ ޖެހޭ. ދެން ހަމަ އެ ވިޔަފާރިއަކާ ގުޅުން ހުރި ހަމަ އެންމެހާ ހަރަދުތަކެއްގެ ތަފްސީލުތައް ވެސް ބަލަހައްޓަން އެބަ ޖެހޭ. ދެން މި ރަޒީން ވެސް ފާހަގަ ކުރި ހަރަދުތަކުގެ ތަފްސީލު ބަލަހައްޓަން ޖެހޭ ގޮތަށް ބަލާއިރު ހަމަ 5 އަހަރުދުވަހުގެ މުއްދަތަކަށް ބަލަހައްޓަން ޖެހޭނެ. ދެން ގާނޫނީ ގޮތުން ބައި ޑީފޯލްޓް ވެސް ފިޒިކަލީ އެބަ ޖެހޭ ނޫނިއްޔާމު 5 އަހަރު ދުވަސް ވަންދެކަށް ޑޮކިއުމެންޓޭޝަން ސަރުކާރު މުއައްސަސާއެއް ކަމުގަ ވަނީވިއްޔާ ހާއްސަ ގޮތެއްގަ ބެލެހެއްޓެން. އެހެންނަމަވެސް އޭގެ އެންމެ ރަނގަޅު ޕްރެކްޓިސް ގޮތުގަ ހަމަ އަމިއްލަ ފަރާތްތަކަށް ވެސް އެކަންކަން ކުރަން ޖެހޭނެ ގޮތަކީ އެއީ. އެހެން ރަޒީން އަނެއް އެ ވިދާޅުވިހެން އެކަންކަމަށް އެބަޖެހޭ އަޅުމެން ވިސްނަން. ބެލެހެއްޓުމުގަ މިއީ އެ ބަލަހައްޓަން ޖެހޭ އަނެއް މުއްދަތަކީ ގާތްގަނޑަކަށް ލިޔެކިޔުންތަކަށް ބަލާފިކަމަށް ތި ފާހަގަކުރެއްވިހެން އަނެއް ހަލާކުވާ އެއްޗިހި ގެންގުޅޭ ތަންތަނަށް ވެފަ އަނެއްކާ ކޭޝްކޮށް ބައެއް ފަހަރު މުސާރަ ދޭ ތަންތަން ކަމުގަ ވިޔަސް ހަމަ ޕޭ ސްލިޕް ބެހެއްޓުން މުހިއްމު. އެހެންނޫންތޯ؟ ދެން ޓެކްސްގެ ވާހަކަ ދައްކާއިރު ޓެކްސްއަކީ އިލްތިޒާމެއް، އޮބްލިގޭޝަނެއް، ގާނޫނަކުން ލާޒިމް ކުރާ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މީރާގަ ރަޖިސްޓްރީ ނުކޮށް ވިޔަފާރި ކުރާ ފަރާތްތަކާ ނުވަތަ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ނުކޮށް ޓެކްސް ނަގާ ފަރާތްތަކުގެ މައުލޫމާތު ކިހިނެއްތޯއޭ އާއްމު ރައްޔިތަކު މީރާއިން ހުށަހަޅާނީ؟ އެ ހާދަ މުހިއްމު ސުވާލެކޭ ތި އަސްލު ހަގީގަތުގަ. އެދެ ކިހިނެއްތޯ އެކަން އޮންނަނީ؟ ތިން ގޮތަކަށް ހުށަހެޅިދާނެ. ހަމަ އަޅުމެންގެ ވެބްސައިޓްގަ އިންނާނެ ވިސަލް ބްލޯ ކުރާ ފަރާތްތަކަށް ހަމަ ހާއްސަ ޓެބެއް. އެހެންމަ ވެބްސައިޓްގެ ވިސަލް ބްލޯވާ ޓެބް މެދުވެރިކޮށް ހަމަ އެ ފަރާތެއްގެ މައުލޫމާތު އަޅުމެންނާ ހިއްސާ ކުރެވިދާނެ. މީގެ އިތުރުން ހަމަ އަޅުމެންގެ ހޮޓްލައިން 1415 ގުޅާލައިގެން ނޫނިއްޔާމު ހަމަ އަޅުމެންގެ އޮފިޝަލް އީމެއިލް އެޑްރެސް 1415@mira.gov.mv މި އީމެއިލްއަށް މެއިލް ކޮށްލައިގެން ވެސް ހަމަ އަޅުމެންނަށް އިންފޯމް ކޮށްލެވިދާނެ އެ ފަރާތެއްގެ މައުލޫމާތު. އެހެންމަ ކަށިގަނޑު ފުމެންވީ ހަމަ. ރަޒީން އިތުރަށް އެއްޗެއް އެޑް ކޮށްލަން ބޭނުންތަ؟ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ދެން ވިސުލް ބްލޯވާ ފަންކްޝަން އޭ ބުނީމަ، ވިސުލް ބްލޯވާ ފަންކްޝަންގަ އެނޮނިމަސްކޮށް ކޮމްޕްލެއިންޓް ފައިލް ކޮށްލެވޭނެ އިނގޭތޯ. ދެން ކާކުކަން ނޭނގޭ ގޮތަށް ދެއްތޯ؟ ކާކުކަން ނޭނގޭ ގޮތަށް. ދެން މިކަހަލަ މައްސަލަތަކުގަ ވަރަށް ގިނަ ބޭފުޅުން ޖެހިލުންވޭ ކަންނޭނގެ މި މައްސަލަ މި ހުށަހަޅަނީ ތިމާ އެގޮތަށް. ދެން ހަމަ އަނެއް އީމެއިލް މެދުވެރިކޮށް ވެސް ނުވަތަ ގުޅައިގެން ވިޔަސް، އަޅުގަނޑުމެންނަށް ހަމަ އެހެން ހުށަހަޅާ މައްސަލަތަކުގެ މައްސަލަ ހުށަހަޅާ ފަރާތް އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ސިއްރު ކުރާނެ އިނގޭތޯ. މީގެ އެންމެ މުހިއްމު އިސްކަމެއް ދެއްވަންވީ ކަމަކީ، ގާނޫނީ ގޮތުން ލާޒިމްކުރާ ފަރާތްތަކުން ޖީއެސްޓީ ރަޖިސްޓަރ ކުރުމަށް ފަހުގަ ޖީއެސްޓީ ނެގޭނެ އާއްމުންގެ ފަރާތުން ނުވަތަ އެދޭ ހިދުމަތަކުން. އެނޫން ގޮތަކަށް ޖީއެސްޓީ ނަގާ ކަމުގަ ވަނީ ނަމަ، އެއީ ނުހައްގުން ނެގޭ ފައިސާ. އެހެން ކަމުގަ ވަނީވިއްޔާމު އެއީ ގާނޫނީ ގޮތުން ހަމަ މަނާ ކަމެއް. މިކަންކަން އެގޮތަށް ކުރާ ފަރާތްތަކުން މިހާރު މިހާރަށް އެކަން ހުއްޓާލާ އެކަންކަން އޮންނަ އުސޫލު އަވަހަށް ބަލައިގެން ކުރިޔަށް ގެންދިއުމަށް އަޅުމެން ވެސް ހަމަ އިލްތިމާސް ކުރަން އެ ބޭފުޅުންނަށް. ދެން މައިގަނޑު ގޮތެއްގަ ދެން އަޅުމެން ހަމަ މި ކާބޯތަކެތީގެ މި ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ހަމަ އިތުރު މައުލޫމާތުތައް މި ބޭނުންވާ ހާލަތްތަކުގަ ތިބޭފުޅުންގެ އެހީތެރިކަމަށް ބައެއް ބޭފުޅުންނަށް ފަހަރުގަ ފައިނޭންޝަލް ކަންކަން ވީމަ ހުރޭ މި ލިމިޓޭޝަންތަކެއް ދެއްތޯ އެ ބޭފުޅުންގެ އަނެއް މި ކަންކަން ނިންމުމުގަ. ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ މިކަހަލަ ބޭފުޅުންނަށް މީރާގެ ފަރާތުން މި ވެދެއްވަނީ ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ؟ ދެން އެނގިލައްވާނެ ފަދައިން 2010 ވަނަ އަހަރު ދިވެހިރާއްޖެ ޓެކުހުގެ ނިޒާމް ތައާރަފްވެގެން މިއައީ. ދެން ޓެކުހުގެ ނިޒާމް ތައާރަފްވެގެން އައިއިރު ދިވެހިންނަށް ވެސް އަދި ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ވެސް ވަރަށް އާ ކަމެއް ޓެކުހަކީ. ދެން އެއާއެކު ދެން ހަމަ މީރާއިން ވަރަށް ބޮޑަށް ހަމަ ފެށުނީއްސުރެ ވަރަށް ބޮޑަށް އިސްކަމެއް ދިން ކަމެއް ޓެކްސް ދައްކާ ފަރާތްތައް ނޫނީ އާއްމުން ޓެކުހަށް އަހުލުވެރި ކުރުމަކީ ނޫނީ އުނގަންނައިދިނުމަކީ. ދެން މިގޮތުން ހަމަ ވަރަށް ގިނަ ވަސީލަތްތަކެއް މަގުތަކެއް އަޅުގަނޑުމެން މިވަނީ ހުޅުވާލާފަ ޓެކްސް ދައްކާ ފަރާތްތަކަށް އަޅުގަނޑުމެންގެ މި ދޭން ބޭނުންވާ މައުލޫމާތު ނޫނީ ޓެކްސް ޕޭޔަރުން ބޭނުންވާ މައުލޫމާތު ފޯރުކޮށްދިނުމަށް. އެގޮތުން ފުރަތަމަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ ވެބްސައިޓް އިނގޭތޯ، www.mira.gov.mv. މިއީ އަނެއްހެން ބުނާނަމަ ހަމަ ޓެކުހުގެ ލައިބްރަރީ އިނގޭތޯ. ހަމަ ޓެކުހާ ބެހޭ ވަރަށް ގިނަ މައުލޫމާތުތައް ހަމަ ރެޑިލީ އެވައިލަބަލް ވާނެ އަޅުގަނޑުމެންގެ ވެބްސައިޓްގަ. ހަމަ އަބަދުވެސް ހަމަ އަޕްޑޭޓް ކުރަމުން ދާނެ އަޅުގަނޑުމެންގެ ވެބްސައިޓް އިނގޭތޯ. ދެން އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން ވެބްސައިޓްގަ އިންނާނެ ހަމަ ލައިވް ޗެޓް ފަންކްޝަނެއް ވެސް. ހަމަ އޮފީސް ގަޑިތަކުގަ ހަމަ ވަރަށް ރެސްޕޮންސިވް ވާނެ ވެސް. ދެން އޭގެ އިތުރުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ ހޮޓްލައިން 1415، 1415ގެ ވެސް ހަމަ ރަސްމީ ގަޑީގަ ހަމަ ގުޅާލައިގެން ހަމަ ބޭނުންވާ މައުލޫމާތެއް ސާފުކޮށްލެވެން ނޫނީ އޮފީސް ބަންދު ގަޑިއެއްގަ ހަމަ ކޯލް ބެކް ރިކުއެސްޓެއް ވެސް ޖަހާލެވޭނެ 1415. ދެން އޭގެ އިތުރުން ހަމަ އީމެއިލް ކޮށްލައިގެން 1415@mira.gov.mv އަށް އީމެއިލް ކޮށްލައިގެން ވެސް ހަމަ މައުލޫމާތު ހޯއްދެވޭނެ އިނގޭތޯ. އެހެންވީމަ ޓެކްސް އެޑިއުކޭޝަން އިނގިލި ކުރިއަށް މިހާރު. އާދެ، ވަރަށް ގިނަ ގޮތްގޮތުން އެހެންވީމަ އެހީތެރިކަން ފޯރުކޮށްދެއްވާފަ މިއޮތީ މީރާއިން މިހާރުވެސް. އެހެންނަމަވެސް އިތުރަށް ހަމަ ތިބޭފުޅުން އެހީތެރިކަން ބޭނުންވެއްޖެ 1415 ގުޅުއްވާލައިގެން ހަމަ ބޭނުންވާ ކަމެއްގެ އެހީތެރިކަން ތިބޭފުޅުންނަށް ލިބޭ ގޮތަށް މިއޮތީ ދެން ރަސްމީ ކޮންމެ ގަޑިއެއްގެ ސެނަ. ދެން އަޅުމެން ހަމަ ހުރިހާ ބޭފުޅުންވެސް އިލްތިމާސް ކުރާނީ އެ އޮންނަ ގަވާއިދެއްގެ ތެރެއިން އުސޫލެއްގެ ތެރެއިން ކަންކަން ކުރަން އާދަ ކުރާށޭ. ފަހަރުގައި ނޭނގި އޮތް ކަމަކަށް ވެދާނެ. އެހެން ވެއްޖިއްޔާމު އެކަން ހޯދުމަކީ ވެސް، މައުލޫމާތު ހޯދާ ލިބިގަތުމަކީ ވެސް ހަމަ ފަރުދީ ޒިންމާއެއް. އެހެންވީމަ އެކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުވެލައްވަން ޖެހޭނެ. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ވަޑައިގެން އަޅުމެންނާއެކު ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް. އުއްމީދު ކުރަނީ ހަމަ އަޅުމެންގެ ބެލުންތެރިންނަށް ހަމަ ތި މެސެޖް ހަމަ ލިބިގެން ދިޔަ. ޝުކުރިއްޔާ މުޖީބް އަދި ރަޒީން. ޝުކުރިއްޔާ.